เอาเปิดภาพขึ้นมาก็อรุณสวัสดีในช่วงเช้าของวันที่ 11 เช้าของมื้อนี้เป็นเช้าของโบยโบกบูรพา ตะเว็นออก แจ้งจ่างป่าง ฟ้าเป็นสีทอง พี่น้อง เป็นมื้อใหม่วันดี สำหรับเช้าของมื้อนี้จะได้มีโอกาสไป ได้เดินทางไปที่อำเภอบ้านดุง เพื่อจะไปทำธุระ ไปทำธุระที่อำเภอบ้านดุง ไปเรื่องอิหยังนั้นก็ไปพ้อกันเด้อพี่น้องเด้อ ในการเดินทางจากบ้านโพธิ์ศรี วัดใหม่คำชมพู จะเดินทางไปที่อำเภอบ้านดุง หลังจากฉันภัตตาหารเสร็จที่วัดป่า เช้าของมื้อนี้ก็มันมีการทำบุญ ทำบุญอุทิศ เพราะว่ามีคนเสียชีวิต ได้ทำบุญอุทิศ มื้อ เว้าภาษาอีสานบ้านเฮา มื้อหงายพาข้าว จะไปทำบุญทำสังฆทานอยู่ที่วัดป่ากองขัน หลังจากฉันภัตตาหารเสร็จ ก็จะได้เดินทางไปที่อำเภอบ้านดุงไปทำธุระ ไปธุระอิหยังนั้นก็ไปพ้อกันในการเดินทางเด้อพี่น้องเด้อ ก็สิมาลี นี่ก็เป็นบริเวณวัดของเพิ่น สมัยผู้ข้ามา 30 กว่าปีขึ้นหลัง ยังเป็นป่าอยู่ มันเป็นป่าเป็นโคกอยู่ อันนี้ก็แปลนแล้ว มีสถานที่ก่อสร้างหลายสิ่งหลายอย่าง นี่บริเวณ แต่คราว 30 ปีขึ้นหลัง หม่องนี้ยังเป็นป่าอยู่ ตัวนี้ก็ตัวเก่าเป็นหอพักญาติ สมัยแต่กี้เพิ่นเผาคนตายก็เอาใช้เผากองฟอนกองฟืน หม่องโรงพักญาติสมัยแต่กี้ ศาลาก็หลังเก่า ศาลาก็อยู่นี่ ที่นี่ศาลาหลังเก่า จะมีกุฏิ กุฏิน้อยอยู่นี่แหละ อยู่ประมาณกุฏิน้อยหลังหนึ่งนี่ ยังเป็นป่าเป็นดงอยู่สมัยนี้ มีหลวงปู่หลวงตาองค์หนึ่งเพิ่นเลี้ยงฟาน เป็นกรงฟานอยู่นี่ ไปเลี้ยงฟาน แต่คราวมากับจารย์น้อย จารย์น้อยคนบ้านนี่แหละ ลาวบวชแล้ว แล้วไปอยู่นำที่บ้านคำปะกั้ง ได้ 30 กว่าปีขึ้นหลัง แล้วก็สิกขาลาเพศไปมีครอบครัว จารย์น้อยกับจารย์สมชาย จารย์สมชายก็ไปเป็นเจ้าอาวาสอยู่ที่วัดป่าดงสะพัง จะมีกุฏิน้อยนี่ล่ะ หลังนี้ก็นี่ล่ะ ก็ประมาณนี้นะพี่น้อง ช่วงนี้ก็ได้เวลาขึ้นที่บนศาลา ศาลาการเปรียญแล้ว จะได้ทำพิธีทางสงฆ์สืบต่อไปพี่น้อง เฮาก็มาฮอดวัดอาสา อำเภอบ้านดุงเรียบร้อยแล้ว มาธุระจำเป็น คือมาย้ายสังกัด มาย้ายสังกัดวัด จากวัดป่าคำชน จะย้ายไปที่วัดใหม่คำชมพู ตำบลนาหนัง อำเภอโพนพิสัย จังหวัดหนองคายนะ มาย้ายออกจากวัดป่าคำชน บ้านโนนทัน อำเภอบ้านดุง ย้ายสังกัดไปขึ้นอยู่พุ้น หลวงพ่ออำเภอเพิ่นไปธุระอยู่ ก็เลยได้รอ รอถ่าหลวงพ่อจักคราวเนาะ ก็จะได้มารีวิว สถานที่วัดหลวงพ่ออำเภอบ้านดุง วัดอาสาพัฒนา หมู่บ้านอาสา ไปเบิ่งนำกันพี่น้อง นี่คือประตูโขงทางเข้ามา ปีก่อนนี่ก็ได้มาเตรียมการเตรียมงานเนาะ จัดงานฉลองสิม ฉลองโบสถ์นี่ละ ฉลองโบสถ์ โบสถ์หลังนี่ละ มาเตรียมงาน เตรียมจัดงาน เตรียมเฮ็ดด้ายเฮ็ดนั่น ขึงด้ายราชวัตร เตรียมงานมากับทีมงาน วัดทรงสิริพัฒนาราม มานำกันหลายรูปนะ มาเตรียมงาน เตรียมงานนี่ละ อันนี้เป็นโบสถ์ โบสถ์หลวงพ่ออำเภอ มากับโยมพ่อเพิ่น โชเฟอร์เพิ่นพามา เติมน้ำมัน 500 เดี๋ยวสิเอาคืน ปัจจัยคืนให้เพิ่นอยู่ เพิ่นสิเอาบ่ อันนี้เป็นวิหาร วิหารหลวงพ่อเพิ่น กุฏิหลวงพ่ออำเภอเพิ่น เพิ่นไปธุระอยู่ วิหาร มีพระจักองค์น้อ จักรูปน้อ อยู่นำเพิ่น มีกุฏิหลังหนึ่ง อันนั้นเป็นห้องน้ำ หลวงพ่อเพิ่นไปธุระ โอ้ นี่ขาดอยู่องค์หนึ่ง เพิ่นเอาไปไส พระองค์นี้ตั้งอยู่ตะกี้ หลังหนึ่งกุฏิ แต่ว่าพระเพิ่นไปไสหมด ก็สิอยู่คู่หลังอยู่แหล้ว ทางในพุ้นก็สองสามหลัง โอ้ มีแต่ขี้นกพิราบ เป็นวิหาร พระเจ้าห้าพระองค์ ห้าพระองค์ หนึ่ง สอง สาม สี่ ห้าพระองค์ รออีกจักหน่อย วิหาร พ่อเพิ่นบ่อยู่ เพิ่นไปธุระ ได้รอถ่าเพิ่น โดนเติบอยู่แหล้ว ตะกี้หลวงพ่อเพิ่นอยู่หลังนี้ หลังน้อยนี่ บาดนี้เพิ่นย้ายไปอยู่พุ้น ที่ทางหน้า มาตะกี้มันสิอยู่หลังนี้ ช่วงมาเฮ็ดใบสุทธิ รออีกจักครู่หนึ่ง กุฏิเรียนใหม่ เรียนไทยเพิ่น สร้างแล้วแล้ว มาตะกี้เพิ่นกำลังสร้างอยู่นิดนึง เรียนละ กุฏิเรียนไทย เรียนรองรับ ได้อยู่ไม้ไผ่สีทอง เคยมีเด้อ มันลำใหญ่เกิน ลำใหญ่เกิน นี่ลำใหญ่มัน หมดใหญ่ส่ำนี้ละ ไผ่สีทอง คล้ายๆ ไม้ซอด ไม้ซอด ไม้ที่เขาเจ้าเฮ็ดด้ามฟอย แม่นบ่ คนละอย่างบ่ คล้ายๆ กันเด้ คือไม้ด้ามฟอยเนาะ แม่นอยู่ แต่ว่ามันเป็นเหลียง มันเหลียงหมดกอนะ คล้ายๆ เฮ็ดไม้ด้ามฟอยนะ ใบก็คือกันเด้อ ใบใหญ่ๆ คือกัน ไม้ไผ่สีทอง ไผ่สีทอง ของแท้ ไผ่สีทอง ไผ่สีทอง ก็ประมาณนี้ เดี๋ยวรอถ้าหลวงพ่ออำเภอมาเซ็นใบสุทธิ แล้วก็สิเดินทางกลับ เพราะว่าถามพระครูเอกชัยแล้ว เพิ่นว่าย้ายบัตรประชาชนนั่น ย้ายปลายทางก็ได้ว่าซั่น ย้ายสำเนานะ ออกจากวัดสังกัด จากทะเบียนบ้าน ย้ายไปทางอำเภอโพนพิสัย ย้ายปลายทางก็ได้ เพียงแต่เอาบัตรประชาชนแนบเข้าไป กับสำเนาตัวนี้ แจ้งย้ายปลายทางก็ได้ว่าซั่น บ่ต้องย้ายอำเภอว่าซั่น ก็สิประมาณนี้พี่น้อง เดี๋ยวรอถ้าหลวงพ่ออำเภอเพิ่นมาก่อน สิทำธุระแล้วก็สิได้เดินทางกลับ เอา หลังจากเฮาไปอำเภอบ้านดุงมาเรียบร้อยแล้วเนาะ ไปธุระ ไปเฮ็ดอันนี้ ไปย้าย ไปแจ้งย้ายสังกัดวัด ย้ายสังกัดวัด จากวัดป่าคำชน ตำบลบ้านดุง อำเภอบ้านดุง จังหวัดอุดรธานี ย้ายเข้าวันที่ 20 เดือนธันวาคม 2558 เจ้าอาวาสพระจรูญ จารุวัณโณ พระครูพัฒนา ถาวรคุณ เจ้าคณะอำเภอบ้านดุง เซ็นให้ย้ายสังกัดวัด ไปอยู่วัดใหม่คำชมพู ตำบลหน้าหนัง อำเภอโพนพิสัย จังหวัดหนองคาย เหตุที่ย้าย เพื่อปฏิบัติ เพื่อปฏิบัติหยังนี่ เพื่อปฏิบัติศาสนกิจ ย้ายวันที่ 28 เดือนกรกฎาคม 2569 รับรองตามนี้ ลงลายมือชื่อ พระครูพัฒนถาวรคุณ เจ้าคณะอำเภอบ้านดุง ประทับตราประจำตำแหน่ง วันที่ 25 เดือนกรกฎาคม 2569 สิมาเข้าสังกัดนี่บัด เข้าสังกัดวัดใหม่คำชมพู ย้ายจากวัดนี้มาอยู่วัดนี้ นี่ สิไปแจ้งเข้าวัดนี้ สังกัดวัดใหม่คำชมพู พุ้นละ มื้อใหม่ มื้อใหม่ วันใหม่ พร้อมด้วยย้ายสำเนา สำเนาทะเบียนบ้าน บัตรประชาชน ย้ายออกจากวัดป่าคำชน มาอยู่นี่ มาอยู่วัดใหม่คำชมพู แจ้งย้ายเข้ามา วัดใหม่คำชมพู บ้านเลขที่ 230 หมู่ 12 ตำบลหน้าหนัง อำเภอโพนพิสัย จังหวัดหนองคาย ย้ายเข้ามานี่ บ้านโพธิ์ศรี วัดใหม่คำชมพู ย้ายเข้ามาอยู่วัดใหม่คำชมพูพุ้นละ ตั้งกำลังให้โยมไปถามผู้ใหญ่บ้านอยู่ มื้อใหม่ วันใหม่พุ้นละ ว่างๆ มื้อใดก็ให้โยมพ่อผู้ใหญ่บ้านเพิ่นไปเซ็นรับรอง เซ็นรับรองว่าได้ย้ายเข้ามาสำเนานี้ สำเนาทะเบียนบ้าน สำเนาตัวนี้ ย้ายจากวัดปางกาคำส้น ย้ายปลายทาง อยู่ที่ว่าการอำเภอ ก็มาเข้าอยู่สำเนาตัวนี้ ก็ไปพ้อกันพี่น้อง พุ้นละ มื้อใหม่วันใหม่ มื้อใดว่างๆ ผู้ใหญ่บ้านเพิ่นว่างมื้อใดพุ้นละ จั่งสิได้พาไปเนาะพี่น้อง เอา สำหรับคลิปนี้ก็ขอจบไว้แต่เพียงเท่านี้เด้อพี่น้อง ไปแล้วพี่น้อง มีศีลมีธรรมนำกันทุกคนทุกคน ขอเจริญพร